소리 이야기 1 엄마가 사주신 곱모양 초콜릿 조금만 먹어야지 귀를 쪽쪽 코를 쪽쪽 꼬리를 쪽쪽 아이코 다 먹어버렸네 맛있는 찐빵 아이 뜨거워 엄마는 나 먼저 먹으라고 찐빵을 나는 엄마 드리려고 찐빵을 맛있게 나눠먹고 호호 웃지요 엄마가 설거지할 때 물이 콸콸 아빠가 일 아깔 때 물이 콸콸 나는 조금씩 조금씩 아껴 쓰는데 엄마 아빠는 그것도 모르나 봐 과자 꺼내 먹는데 동생이 달래요 달랑 한 개 남았는데 줄까? 말까? 줄까? 말까? 과자 봉지만 바스락 바스락 보드득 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 거울을 닦아요 깨끗해진 내 거울 깔끔해진 내 얼굴 거울 속 아이가 햇살처럼 웃지요 아빠가 오이를 한 입 아삭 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 나도 한번 먹어볼까? 아삭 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 소리만 맛 있는 얄미운 오이 보글보글 엄마가 찌개를 끓여요 호박 넣고 보글보글 양파 넣고 보글보글 두부 넣고 보글보글 엄마 찌개 넘쳐요 싹둑싹둑 가위가 내 머리카락을 싹둑싹둑 싹둑싹둑 아 무서워 눈을 감았다 떴더니 어느새 잘생겨진 내 얼굴 부릉부릉 자동차가 부릉부릉 반기 끼며 달려가요 여기서도 부릉부릉 저기서도 부릉부릉 화장실이 급한가 봐요 후드득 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 빗방울이 창문을 두드려요 집에만 있지 말고 나와서 놀자고 후드득 후드득 달그락 달그락 접시가 달그락 달그락 목욕을 해요 젓가락도 달그락 달그락 포크도 달그락 달그락 서로서로 떼 미뤄지느라 달그락 달그락 이 rogue 잘생FS 열그락 벅 모르고 열그락 벅 벅 벅 구멍 욕 벅 벅 벅 벅 벅 벅 벅 감사합니다.